আজকে আপনাইনতর সামনে লইয়া আইছি দাঁতর ডাক্তার, দন্ত চিকিৎসক ডক্টর ইকবাল হোসেন। তো প্রথমে আমরা তানে সংবর্ধনা একটা দিমু আমরার বরাক কণ্ঠ পরিবারর পক্ষ থাকি। তো আমি বরাক কণ্ঠর মেম্বার জামিল হোসেনরে কইমু স্যাররে গামছা দিয়া বরণ করার লাগি। আমরার ভিউয়ার্সর মধ্যে অনেক ভিউয়ার্সে আমরার লগে যোগাযোগ করতা যেন একজন বালা দন্ত চিকিৎসক আনার লাগিয়া। তো আপনাইনতর কথা চিন্তা করিয়া আমরা বহুদিন থাকিয়া বালা খুঁজাইতে খুঁজাইতে অবশেষে আমরা ডক্টর ইকবাল হোসেন মানে দ্বারস্থ অইছি। তাইনও আমরারে সাড়া দিছইন। আর আজকে তাইন আমরার ইখানো উপস্থিত আছইন, আপনারা নিশ্চয় দেখতে পাইতরা। আর এই যে রুম যেটা দেখতে পাইতরা, কামরা যেটা আপনারা দেখতে পাইতরা, ওটাও দন্ত চিকিৎসক যেখানো মানে চিকিৎসা নেওয়া অইবো, অউ রুমটা। এখন আপনারা দেখতে পাইতরা ইফজাল অলরেডি মানে শুইয়া আছে, তার দাঁত, মানে দাঁতো তো বুঝবাইতরা আপনারা তার দাঁতর সমস্যা কিতা অইবো। মানে ভ্যারাইটিস খানি খায়, দাঁতটা একটু দুর্বল অইগেছে, দাঁতটা সবল করার লাগি হে ওখানো শুয়াত আছে। না, না। তো দাঁত বালা আমার। হ্যাঁ। সব ঠিক আছে, এমনে থুড়া মানে ইয়ে ঠিক আছে, বুঝি আর বুঝি। কেনে খালা অইছে এই যে মানষে জানরা। হ্যাঁ, ঠিক আছে। তো আমি এখন আপনাইনতর সামনে, দাঁতর তো বহুত সমস্যা থাকে, স্যাররে কইয়া, বহুত সমস্যা থাকে, কিন্তু যেইন যে সমস্যায় ভুগিতরা, তাইন শুধু অউ সমস্যা সম্পর্কে জানইন। জি। হ্যাঁ, যার কারণে বিভিন্ন ধরনের সমস্যা থাকে, আর বিভিন্ন ধরনের সমস্যা যদি আপনে একসাথে তুলিয়া ধরইন, তখন ভিউয়ার্সর বুঝতে সুবিধা অইবো যে ইখানো আপনে দাঁতর কিতা কিতা চিকিৎসা করইন। তো আমি এখন আপনে ভিউয়ার্সর উদ্দেশ্যে স্যাররে কইমু দুই কথা কওয়ার লাগিয়া, বা আপনার ডিগ্রি সম্পর্কেও মানে ভিউয়ার্সর সামনে তুলিয়া ধরবা, আর চিকিৎসা সম্পর্কে একটু তুলিয়া ধরার লাগি আপনারে অনুরোধ। আমি ডক্টর ইকবাল হোসেন, আমি আমার বিডিএস পড়াশোনা গুয়াহাটি মেডিকেল কলেজ বা ডেন্টাল কলেজ সরকারি থাকি পড়াশোনা করছি। তো গত 1-1.5 বছর থাকি আমি মানে পাথারকান্দি এরিয়াত রুগী দেখিয়ার। তো লাস্ট 2 মাস থাকি আমি ইখানে বরাক কণ্ঠত নিজর চেম্বার একটা স্টার্ট করছি, বরাক কণ্ঠ মেডিকেয়ারে। দাঁতের তো বহুত সমস্যা আছে এখন। দাঁতের এখন আপনার দাঁত ফার্স্ট অইলো দাঁত আপনার লেত্রা, এগুলা ক্লিন করা, ইটা তো নর্মাল। নেক্সট, দাঁতে বেদনা আছে, ই দাঁতটারে বাঁচানি যায়, বাঁচাইয়া আপনার উপরে ক্যাপ দিয়া আরসিটি কয়, root canal treatment, আপনার পিন উন দিয়া দাঁতর, আমি একটা দেখাই দিই আপনারে। এই পিন আছে, পিন দিয়া আপনার দাঁতর গুড়ি উড়ি সাফ করিয়া, গুড়ি ফিল আপ করিয়া, লাস্টে ওরকম একটা ক্যাপ, দাঁতর উপরে একটা ক্যাপ, লোয়ার ক্যাপ বোয়ানি হয়, যেটারে root canal treatment কয়। মানে যে কোনো নষ্ট, আধা ভাঙ্গা, বেদনা দাঁতগুলা বাঁচানি যায়। এক্সরে একটা লওয়ার পরে, এক্সরেটা যদি দেখা যায় ইনফেকশন কম, দাঁতটা বাঁচানি যায়। আর বাকি তো আমরা দাঁত ফালানি, যার ইচ্ছা না আমরা বাঁচাইতাম না, আমরা ফালাইতাম, ফালাইয়া যদি চায় লাগানি, লাগানি দেওয়া, প্লাস যেটা ফিল আপ, দাঁতর ফিল আপ থাকে, হোল থাকে, এগুলাও মারিয়া দেওয়া হয়। বাচ্চারা সব ধরনের দাঁতর সমস্যা ইখানে। কোনো সময় বহুত মানুষর ওরকম পাইরিয়া বেমার হয়, মানুষে নর্মালি পাইরিয়া কয়, বাট ইটা অইলো ব্লিডিং গাম, ব্লিডিং গাম আর কি, জামিতেই রক্ত বার হয়। তো ইটাও সবটার সমস্যার সমাধান আমরা ইখানে আমি করি, মানে দাঁতের, দাঁত এবং মুখের সব সমস্যার সমাধান 100% ইখানে হয়। স্যারর ব্যাপারে বা এই দন্ত চিকিৎসার ব্যাপারে আরও যদি বিস্তারিত জানতে চাইন, তাইলে আপনারা নিচে দেওয়া নাম্বার আছে, এই নাম্বারে যোগাযোগ করবা, আমরা আরও বিস্তারিত জানাইমু আপনারারে। তাছাড়া যদি স্যাররে দেখাইতে চাইন এই দন্ত চিকিৎসা নিয়া আপনারা, তাইলে আমরার এই নাম্বারে যোগাযোগ করবা, যোগাযোগ করিয়া টোকন বুকিং করবা এবং স্যাররে এই চিকিৎসা নিতে পারবা স্যারর কাছ থাকিয়া। তো স্যারে আমরার ইখানো দেখইন রবি, সোম, বুধ, শুক্র। আপনারা যদি দেখাইতে চাইন, আপনারা এই চাইর দিন বুক করতা পারবা। টাইম অইলো বিকাল 3টা 30 মিনিট থাকিয়া। ধন্যবাদ।